ބޭފުޅުން ވަރަށް ގަދަޔަށް ވައްކަމާ ކޮރަޕްޝަންގެ ވާހަކަތައް ވެސް ދައްކަމުން ދިޔަ. އެކަމަކު، އަމަލީ ގޮތުން އިއްޒަތްތެރި ރައީސް މީގެން އެއްވެސް ކަމެއް ހުއްޓުވާކަށް ނޫނީ މިކަންކަމަށް އެޅި ފިޔަވަޅެއް ފެންނާކަށް ނެތް އިއްޒަތްތެރި ރައީސް. މިއަދު ހަގީގަތަކީ މި ސަރުކާރުން އަޅުމެންނަށް އެބަ ފެނޭ، މި ސަރުކާރަށް ނިސްބަތްވާ ތާއީދު ކުރާ މެމްބަރުން ވެސް ވައްކަމާ ކޮރަޕްޝަނާ ދެކޮޅަށް ކުރަމުންދާ މަސައްކަތް މިއަދު އަޅުމެންނަށް އަމަލީ ގޮތުން އެބަ ފެނޭ އިއްޒަތްތެރި ރައީސް. ވައްކަން ހުއްޓުވުމަށްޓަކާ، ވައްކަން ހިނގަމުންދާ ތަންތަނުގަ ނޫނީ، ވައްކަން ކޮށްފަ ހުރި ތަންތަނުގަ މައްސަލަތައް ބަލާ ދިރާސާކޮށް، އެކަމަށް އެޅެން ހުރި ފިޔަވަޅުތައް އެޅުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަމުންދާ ތަން އަޅުމެންނަށް އެބަ ފެނޭ. މީގެ ކުރީގަ އިއްޒަތްތެރި ރައީސް، މީގެ ކުރީގަ ވެރިކަންތައް އަނެއް ދައުރުތަކުގަ މާލިޔަތު ކޮމިޓީ އޮތީ ނިދާފަ. ހަގީގަތަކީ މި މާލިޔަތު ކޮމިޓީ އޮތީ ނިދާފަ. މިއަދު މާލިޔަތު ކޮމިޓީގެ އިދިކޮޅު ފަރާތްތަކަށް ވެސް ފުރުސަތު އެބަ ލިބޭ މި ހުރިހާ ވާހަކަތަކެއް ދައްކަން އިއްޒަތްތެރި ރައީސް. ތަފާތު އެކި ވާހަކަތައް އިދިކޮޅަށް ނިސްބަތްވާ ފަރާތްތަކަށް ދެއްކިދާނެ. އެކަމަކު އިއްޒަތްތެރި ރައީސް މި ހަގީގަތެއް ބަދަލެއް ނުވާނެ. މިއަދު ކުންފުނިތަކުން ހިންގާ މުއާމަލާތްތައް މާލިޔަތު ކޮމިޓީއަށް ގެނެސް އެ މައްސަލަތައް ދިރާސާ ކުރެވޭ އިއްޒަތްތެރި ރައީސް. މީގެ ކުރީގަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ ހުރިހާ ކަމެއް ސިއްރުކޮށްގެން ގެންދާ މަންޒަރު. ސަރުކާރު ނިސްބަތްވާ ޕާޓީ ނޫނީ ވެރިކަން ކުރާ ޕާޓީއަށް ބައިތު ހިފާ މެމްބަރުން އޭރެއްގެ އޮންނަ އަނެއް އޭރުގަ ހިންގާ ކޮރަޕްޝަންތަކާ އެއްކޮޅަށް ނޫނީ އެކަންތައްތައް ބެލުމަށް ދެކޮޅު ހަދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެންދޭ. އެކަމަކު މިއަދު އެއާ ހިލާފަށް އަޅުމެންނަށް މި ފެނިގެންދަނީ ހަމައެކަނި މި ރިޕޯޓުން އެކަނިވެސް މި ސަރުކާރުން ކޮރަޕްޝަން ހިންގުމާ ދެކޮޅަށް ނޫނީ ކޮރަޕްޝަނާ ދެކޮޅަށް ކުރަމުންދާ މަސައްކަތްތައް މިކަންކަން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓް މި 2018 އިން 2020 އެ ދޭތެރެއިން ހެދިފަ އޮތް ރިޕޯޓެއް. މި ރިޕޯޓް ބަލާލީމަ އެބަ ފެނޭ އެމްޑީޕީން ވައްކަން ކޮށްފަ ހުރި މިންވަރު އިއްޒަތްތެރި ރައީސް. މި ކުޑަ ކުޑަ 3 އަހަރުގެ ރިޕޯޓެއްގެ ވާހަކަ މި ދައްކަނީ. މި ރިޕޯޓް 3 އަހަރެއް ވެސް ނޫން، 2 އަހަރުގެ ހިނގި ވައްކަމުގެ ވާހަކަ. މި 2 އަހަރު ތެރޭގަސް އެމްޑީޕީ ކޮށްފަ ހުރި ވައްކަން. އެމްޑީޕީއަކީ ފެށުނީންސުރެވެސް ވައްކަން ކުރަން ހިތްވަރު ދޭ، ވައްކަން ކުރަން ބޭނުންވާ ބައެއްކަމުގަ އަޅުމެންނަށް މި ރިޕޯޓް ބަލާލީމަސް އެބަ ސާފު. ދެން އަޅުން މި ވާހަކަ ދެއްކީމަ އިދިކޮޅު ފަރާތްތަކަށް ހަޖަމެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އެކަމަކު މި ހަގީގަތެއް ނެތް ބަދަލުވާކަށް. މިއަދު ހަގީގަތަކީ އިދިކޮޅު ޕާޓީއެއްގެ މަސައްކަތް ވެސް މި ކުރަނީ މިއަދު ވެރިކަން ކުރާ ޕާޓީ.